বিসমিল্লাহির রহমানির রহিম। يا أيها الناس إنا خلقناكم من ذكر وأنثى وجعلناكم شعوبا وقبائل। ও মানব জাতি অল, আঁই তোঁয়ারারে সৃষ্টি গইজ্জি দে উগ্গুয়া মরতফোয়া এবং উগ্গুয়া মাইয়াফোয়াত্তুন। মরতফোয়ার নাম অইলদে আদম, মাইয়াফোয়ার নাম হাওয়া। وجعلناكم شعوبا وقبائل। খুব খিয়াল গরন, মাত্র 15-20 মিনিট। وجعلناكم شعوبا وقبائل। আঁই তোঁয়ারারে শুউব এবং কাবায়েল, বিভিন্ন জাতি এবং বিভিন্ন কবিলা, বিভিন্ন সম্প্রদায়ে বিভক্ত গইল্লাম। কিয়ারে চৌধুরী বানাইলাম, কিয়ারে মুন্দর বানাইলাম, কিয়ারে শিকদার বানাইলাম, কিয়ারে হোনহার বানাইলাম। এক এক জাতি বিভিন্ন কবিলায় আল্লাহ বিভক্ত গইজ্জে। কিল্লাই গইজ্জে? لتعارفوا। বন্দা, অহংকার গরিবাল্লাই নয়, বরং একজন অফরজনরে চিনিবাল্লাই। মনে গরো, জাহাঙ্গীরে জাহাঙ্গীর, এহন বউত জাহাঙ্গীর বাইর অইয়্যে। জাহাঙ্গীর মস্ত অই গিয়ে। ন? আঁর আমলর মধ্যে জাহাঙ্গীর মহঙ্গা আছিল। এহন জাহাঙ্গীর মস্ত অই গিয়ে। এই জাহাঙ্গীর আলম আনোয়ারি, জাহাঙ্গীর আলম আল কাদেরি, এব্রা আঁর নাম্মান, আঁই ইয়া ফোয়ালরে মানা গরি দি, তোরা আল কাদেরি ন দিস। ইয়ান ফইট্টে খুইল্লে কারত গরি বাঁশখালীত্তুন ফটিয়ে নিয়ে গই। তোরা ইয়ান আর ন দিস, আঁই এডিল্লে হইর। কিল্লে আঁর নামও তেল অইলেই, তার মা বাবা তো এদিরি। আল কাদেরি যিয়ান আছে, ইয়ানও তেল অইলেই। তো চিনন মুশকিল অই দাঁড়াই। ন? তো কেনগরি চিনিবে? তো হোয়া ফরিবো দে, বাঁশখাইল্যা যিবে, ইবে, বাঁশখাইল্যা জাহাঙ্গীর ইবে। উইবে ফটিয়া জাহাঙ্গীর ইবে। তইলে ফরিচয় লইতে সুবিধা অইয়ে। হারুন, হারুন, বউত হারুন আছে। ইবে রত্নপুরর অমুকর বাড়ির হারুন, ইবে কাতার ইয়ের অমুকর বাড়ির হারুন। এইল্লা এক্কান চিনিবাল্লাই আঁই তোঁয়ারারে বিভিন্ন গোত্রে বিভক্ত গইজ্জি। এই আয়াত্তু কিল্লা নাজিল অইল? আয়াত্তু নাজিল অদ্দে আবুল হিন্দ বুলি উগ্গুয়া গোলাম আছিল। আল্লার রসুল বেশি দেইত্তো ইবারে। নাম অইলদে আবুল হিন্দ। বনু বাইদা গোত্ররে হইলদে কি, তোঁয়ারার উগ্গুয়া ফোয়া, উগ্গুয়া মাইয়া এই ফোয়াগুয়ারে দঅ, বিয়া গরাই দঅ। বনু বায়দা বুলি হয়, বনু বায়দার উগ্গুয়া গোত্র, হদ্দে ইবারে এক্কা বিয়া গরাই দঅ, তোঁয়ারার মাইয়াফোয়া। তই জোয়াব দেদ্দে, ইয়া রাসূলাল্লাহ, দাসরে কি আঁরার মাইয়াফোয়া দিতাম? কেন, আঁরার দেশর মইধ্যে এইল্যা আছে না নাই? দাসর বংশত দিদ্দি নে, ফলানা বংশত দিদ্দি নে, দশানা বংশত দিয়ন না, এডিল্যা আছে না নাই? আল্লাহ হদ্দে দাসর, ইয়া রাসূলাল্লাহ, উগ্গুয়া দাসরে আঁরা মাইয়াফোয়া দিতাম? অনে আঁরারে হন্ডিক্যা অর্ডার দিয়ন দে? আল্লাহ হদ্দে না। এই ধরনর অহংকার গরনর অধিকার তোরাত্তে নাই। কেন, এইল্যা এডে আছে না নাই? নে? হদ্দে লকিয়ের বরুণ সরস, লইয়ের গুষ্টি সরস, উইতারা নিরস, এইল্যা হয় না ন হয়? হ্যাঁ? আল্লাহ হদ্দে, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। তোঁয়ারার ভিতরে ওই মানুষ সরস, যিবা আল্লাহরে বেশি ভয় গরে। বড় গরি হন এক্কা সুবহানাল্লাহ। চৌধুরীর বংশ সরস, লইয়ের বংশ সরস, লকিয়ের বড় বংশ সরস, মিয়ার গুষ্টি সরস। এই হনর হতা হনর অধিকার আঁই হোদায় তোঁয়ারারে ন দি। ইয়া সৈয়দ বংশরে খুনহারর বংশ নাম ফাড়াই দি। ঠিক না বেঠিক হঅ? বংশ অইলদে কি? সৈয়দ। কিন্তু ফাড়াই দিয়ে দে খুনহার। খুন মানে কি? রক্ত, হার মানে হইন্নেওয়ালা। ইতে রক্ত হা দে? খুনহার অলে কি রক্ত হা দে না? কুরা জোয়ারা দে, ইতাল্লা খুনহার অই গিয়ে দে। গরু জোয়ারা দে খুনহার অইয়ে দে। আল্লাহ হদ্দে না, খবরদার। সর্বশ্রেষ্ঠ মন্দর নয়, মিয়া নয়, চৌধুরী নয়। সর্বশ্রেষ্ঠ অইলদে যিবা আল্লাহরে বেশি ডরায়। ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আল্লাহরে যে বেশি ডরায়, খোদার ভয়ভীতি যাত্তু বেশি আছে, ইবা অইলদে সরস। ইবা ফৌরের বংশ, মিয়ার বংশ, যে হনো বংশ অক না কেন, ইবা সরস অইবো দে যিবা আল্লাহরে কি গরে? মাতো না চাই। আল্লাহরে যিবা ডরায়, ইবা সরস দে। আর গুনুর সরস তোঁয়ারা মনে ন গইজ্জো। তোঁয়ারা মনে গরো দে মিয়ার বংশ সরস, চৌধুরীর বংশ সরস, শিকদারর বংশ সরস, মুদ্দার বংশ সরস, এইল্লা মুন্দর গুষ্টি সরস, এইল্লা সরস দাবি যিয়ান গরর, ইয়ান তো ইসলামত নাই। ইসলামত আছে কি? ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। তোঁয়ারার ভিতরে খোদারে যিবা বেশি ডরায়, আল্লাহর ভয় যার কলবত আছে, যার সিনার মধ্যে খোদার ডর আছে, আঁর খোদায় হদ্দে, ইবা অইলদে আঁর হাছে সবচেয়ে বড় দামি। আদমত্তে, আদম আলাইহিস সালাম আল্লাহরে ন মানে, ইবলিসও ন মানে। ইবলিসে হদ্দে কি, আল্লাহ ইবলিসরে হইদ্দে তুঁই আদমরে সইদা গরো। গইজ্জে না বা? মাতো না চাই। আদমরে সইদা ন গরে। আল্লাহ এই হযরতে আদম আলাইহিস সালামরে সইদা গইত্তো, সইদা ন গরে। আবার ইন্দি চঅ, আদমরে হইয়ে দে অমুক গাছর কিনারে ন যাইয়ো। গেইয়ে না? ন যা কি? তো আল্লাহর হতা তো আদমও ন মানে, শতানও ন মানে। দুনো জনে ন মানে। তো দুনো জনে ন মানিলে, খোদার হতা যদি ন মানে, তো অভিশপ্ত তো দুনো জন অনর দরহার। কেন হঅ? অভিশপ্ত দুনো জন অনর দরহার না? কারণ আল্লাহ, আদমও ন মানে, শতান ইবলিসও ন মানে। তো দুনো জনে খোদার হতা ন মানিল। তো উগ্গা আল্লাহর নবী গেল গই, আর উগ্গা ইবলিস শয়তান গেল গই। পার্থক্য কি? কারণ না কি? কারণ ইবলিসে খোদার যে ন মানে, ইয়ান অইলদে অহংকার গরিয়েরে। কি গরিয়েরে? আঁরার এডে চৌধুরী গুষ্টি অহংকার গরে না? ন মাতর দে ইয়া। আঁর বাপতারার নামর ফিছনে চৌধুরী দে। আঁর ভাইতারা চৌধুরী দে। আঁর তো বাস্তা খুললা নেই দে হান বেক্কিন। কি চৌধুরী? চৌধুরী দিয়ে তোরা ফখর গরর দে না, ওই আঁর দাদির গুষ্টি চৌধুরী দিবো। আঁর দাদির বরন তো চৌধুরী গুষ্টি। আচ্ছা, চৌধুরী দিয়ে না, আঁই হদিন খবরদার। ই কিয়র অহংকার? চৌধুরীগিরি দেহাইয়েরে অহংকার গরন ইয়ান তো খোদায় ন ছারে। আল্লাহ হদ্দে, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আল্লাহরে যিবা ডরায়, ইবা অইলদে সর্বশ্রেষ্ঠ। আল্লাহরে যে ন ডরায়, ইবা শ্রেষ্ঠ নয়। খোদারে ডরাইন্যা অইলদে শ্রেষ্ঠ। এহন ইবলিসে খোদারে ন মানে। এদিকে আদমও খোদারে ন মানে। তো ইবলিসে খোদারে ন মানে দে অহংকার গরিয়েরে। تکبر عزازیل را خوار کرد، به زندان لعنت گرفتار کرد. আজাজিলত্তুন প্রশ্ন গইজ্জে, সইদা ন গরস কা? হদ্দে, আনা খায়রুম মিনহু। আঁই আদমত্তুন সরস। শতানে হদ্দে আঁই আদমত্তুন কি? সরস। আল্লাহ হদ্দে এই অহংকার, فما يكون لك أن تتكبر منها। অহংকার গরনর অধিকার তোঁয়ার ন দি। তুই অহংকার কিয়া গইল্লি? فاخرج إنك رجيم। বাইর অ, আজিয়ত্তুন তুই বিতাড়িত। তইলে অহংকার গরি খোদারে ডরাইয়ে না? ন ডরায়। তো খোদা কি বানাই দিয়ে উগ্গুয়ারে? কাফের বানাই দিয়ে। শয়তান বানাই দিয়ে। আদম আলাইহিস সালাম, আদম আলাইহিস সালাম খোদার হতা ন মানে। কিন্তু ন মাননর ফরে, হঅনর ফরে তো খোদা ডরা গিয়ে। হাওয়ার লই বিড়ি হাইয়ে। শতানে ফইল্যা দি হাওয়ারে ধুকা দিয়ে। হাওয়ারে ধুকা দনর ফরে দি হারে ধুকা দিল দি? আদমরে। হাইয়ে। হঅনর সাথে সাথে শরীলর হঅর-সঅর বেক্কিন গেইয়ে গই। ঠাস ঠাস উড়ি উড়ি গেইয়ে গই, উলঙ্গ গেইয়ে। এহন শরম আই গেইয়ে গই, লজ্জা গেইয়ে, কিরে আঁর খোদায় আঁরে মানা গইজ্জে, কিল্লা হাইলাম? উইতে তো أنا خير منه হইয়ে, আঁই সরস হইয়ে। ইবা সরস দাহাইয়ে না? ইবা সরস ন দাহায়। ইবা হদ্দে, আঁই কিল্লা হাইলাম? আঁই তো মস্ত বড় অফরাধ গইল্লাম। আঁর খোদায় মানা গইজ্জে দে ইয়ান আঁত্তু হঅন উচিত ন আছিল। আল্লারে ডাক দি, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। মুসলমান, হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম আল্লারে ডরাইয়েরে ডাক মারেদ্দে, আল্লাহ, তুঁই আঁরে মানা গইজ্জিলা দে জিনিস ইয়ান আঁই হাই ফেলাই। ও খোদা, খিয়াল গরি ন ফারি, শতানর ধুকাত ফরি হাই। তুঁই যুদি আঁরে ক্ষমা গরি ন দঅ, তুঁই যুদি আঁরে মাফ গরি ন দঅ দই, অবইশ্য অবইশ্য আঁই ধ্বংস অই যাইয়ুম গই। হযরতে আদম আলাইহিস সালাতু ওয়াস সালামে এই ধরনর একদিন নয়, দুদিন নয়, তিন দিন নয়, বছরা বছরি এইভাবে হযরত আদম আলাইহিস সালাম প্রায় 300 বছর ফইয্যন্ত আল্লার দরবারর মইধ্যে কান্নাকাটি গইজ্জে দে, আল্লাহ, আঁই ক্ষমা চাই, মাফ চাই, ক্ষমা গরি দঅ। বেড়ায় বেড়ায় চোগর ফানি ছাড়ি ছাড়িয়েরে হযরতে আদম আলাইহিস সালাম একদিন নয়, দুদিন নয়, 300 বছর ফইয্যন্ত আদম আলাইহিস সালাতু ওয়াস সালামে আল্লার দরবারর মইধ্যে কান্নাকাটি গইজ্জে। তই উইবা তো হানন দূরর হতা। ইবা হইয়ে দে আঁই সরস। গৌরব গইজ্জে। আর ইবা হদ্দে আঁই নিরস। আল্লাহ, আঁই অফরাধী। আঁই অফরাধী। গত হালিয়ে বুখারী শরীফ ফরাইবার সময় উগ্গুয়া রেওয়ায়েত ফাইলাম। হযরত ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুর লই হযরত আবু বকর সিদ্দিকর লই গড়াগড়ি অইয়ে। গড়াগড়ি অইয়ে দে দোষান অইয়ে দে হযরত আবু বকর সিদ্দিকর, ভুল্লান আবু বকরর অইয়ে। এহন নিজর ভুল নিজে স্বীকার গরিয়েরে হদ্দে, ওমর, আঁরে মাফ গরি দঅ। যহন বুঝি গেছি আঁরে মাফ গরি দঅ। অথচ বয়সে হযরত আবু বকর ওমরত্তুন অনেক বড়। তঅ হদ্দে আঁরে কি গরি দঅ? মাফ গরি দঅ। আঁই ভুল গইজ্জি। ইবা হদ্দে আঁই মাফ গইত্তাম নয়। আঁই মাফ গইত্তাম নয়। তহন তাড়াতাড়ি হযরত আবু বকর সিদ্দিকে আঁর রসুল দুয়ারত চলি আইস্যে। আঁর রসুল দুয়ারত চলি আইস্যে। ওমর তো গোস্সা ফানি গিয়ে। ওমরে হদ্দে, মাফ চাইলে তো মাফ গরি দিয়া ফরে। আল্লাহ হইয়ে, والعافين عن الناس, যারা মাফ চায় ইতারারে তো মাফ গরিতে হইয়ে। আঁই মাফ কা গরি ন দিলাম? তাড়াতাড়ি ফারুক আজম আবু বকর সিদ্দিকর ঘরর মধ্যে দৌড় দি বাড়িত গিয়ে, গোস্সা ফানি গিয়ে দে দুনোজনর। হদ্দে, আবু বকর হন্ডে? হদ্দে, ইবা তো আল্লার নবীর দরবারত গিয়ে। একটু আবু বকর সিদ্দিকর ঘরগান সোনাহ বুলি একখান জাগা আছে, ওর ঘর গিয়ে অইয়ে দে এই টিলার মধ্যে। ইয়েত্তুন কিছু দূরে আছে হুজুরর ঘর। আঁই তো জাগা ইয়ান চিনি লই ন ফারি, এহন টনর মতো গোটা টন অই গেইয়ে তো। মদিনা মুনাব্বারা গেলাম দে জাগা ইয়ান চিনি লই ন ফারি। এই সোনাহ নামক জাগাত্তুন ফারুক আজম আইস্যে। ফারুক আজম আইয়েরে আইয়নর সাথে সাথে, ইয়া রাসূলুল্লাহ, আঁরে ওমর মাফ গরি ন দের, দোষী অইলাম দে আঁই। আর আঁই দোষী, বারবার অনরে হদ্দে আঁই দোষী, ইয়া রাসূলুল্লাহ আঁই দোষী, ইয়া রাসূলুল্লাহ আঁই দোষী। হযরত ফারুক আজমে হদ্দে, ইয়া রাসূলুল্লাহ, আইস্যি দে তো এক্কানা ক্ষমা চাইবার, মাফ গরি দি দে ইয়ান হইবাল্লাই। আঁই ওর ঘরত গেই, আঁর তো গোস্সা লাগি ফইল্যাদি নারাজ আছিলাম। আঁই ওর ঘরত গেই। তইলে আবু বক্করর চরিত্র অইলদে নিজরে কি সাবত গইজ্জে? অফরাধী। হযরত আদম আলাইহিস সালামে নিজরে অফরাধী মনে গইজ্জে। ও মুসলমান, আদম আলাইহিস সালাতু ওয়াস সালামে নিজরে অফরাধী মনে গরনর কারণে আল্লায় আদমর দাম বাড়াইয়ে না হমাইয়ে? বাড়াইয়ে। হাদিস শরীফর মধ্যে আছে, دموع العاصي تطفئ غضب الرب। গুনাগার অলে যদি চোগর ফানি যদি ছাড়ি দে দে অয়, ডেমে ডেমে চোগর ফানি যদি ছাড়ি দে দে অয়, আল্লার গোস্সা বলে নিভি যায়। হযরতে আদম আলাইহিস সালাতু ওয়াস সালামে একদিন হাঁদের, দুই দিন হাঁদের, আল্লায় ফরীক্ষার মধ্যে ফেলাই দিয়ে। আদম আলাইহিস সালাম যে সমত আদমরে আদম হিসাবে তৈয়ার গরের, ইবা উগ্গা মানুষ হিসাবে তৈয়ার গরিয়ে দে, আল্লার বান্দা হিসাবে তৈয়ার গরিয়ে দে, কিন্তু নবুয়ত ইয়ান এদিন্না ন দে আল্লায়। ও মুসলমান ভাইঅল, হযরতে আদম আলাইহিস সালাতু ওয়াস সালামে আল্লার দরবারর মধ্যে কান্নাকাটি গরনর কারণে, 350 বছর কান্নাকাটি গরনর কারণে আছিল দে বেহেস্তর মধ্যে আব্দুল্লাহ। বেহেস্তত কি আছিল? আব্দুল্লাহ আছিল। কিন্তু আল্লার দরবারত এই কান্নাকাটির উছিলায় আল্লায় হদ্দে, তুঁই যদি এতদিন আব্দুল্লাহ আছিলা, হাঁদো, অসুবিধা নাই, হাঁদো। হযরতে আদম আলাইহিস সালাম হাঁদাত আছে, চোগর ফানি ছাড়াত আছে। হযরত আদম আলাইহিস সালামর চোগর ফানি দিয়েরে আল্লায় চন্দন গাছ তৈয়ার গইজ্জে। এই চন্দন গাছ তৈয়ার গইজ্জে দে, চন্দন গাছত্তুন যিবা যে রস বাইর অয়, ইবা মেশক আম্বরত্তুনও বেশি হোশবু। চন্দন গাছ আদম আলাইহিস সালাতু ওয়াস সালামর হাঁদানির চোগর ফানি দি আল্লায় চন্দন গাছ সৃষ্টি গইজ্জে। এহন আদম আলাইহিস সালাতু ওয়াস সালাম তো হাঁদের, আল্লায় হদ্দে হাঁদক, আরো হাঁদক। আঁরা বসনত ফোয়াছারে হাঁদিবার লাগি গরি এই ঠোঁড়াই। কিল্লা হাঁদিলে কেন লাদে, এক্কানা গম লাদে। আঁই আর নিচুর ক্লাসর ফোয়া তরা আঁরে ন চিনে। আঁর মাদ্রাসাত ক্লাস 3-র ফোয়া উগ্গুয়া চাইরকোল এক্কান লই আইস্যে, গুরা মিক্কা চাইরকোল। আঁই হইদ্দি, চাইরকোল ইয়ান তুঁই আইন্নো দে না? হদ্দে জি। আঁই হইদ্দি, আঁরে এক্কানা কেরি গরো না। ইন আঁই আসলে ফোয়ারে হাঁদাইবার খেয়াল অইয়ে দে। সাদি আঁরে ঘুষা মারি দি। ঘুষা মাইল্লে কি হবর অইবো? ঘুষা হয় উগ্গুয়া হায়, হনর ফরে দিতে যেত্তে নাকি থ লড়াই ন ফারে আঁরে বেঁত গরি হাঁদাই দি। হাঁদি যেত্তে উডিয়েরে গেই। মকসদ কি? হাঁদন ইতারে। আল্লার উদ্দেশ্য অইয়ে দে আদমরে হাঁদাইয়ুম। আদমে নিজরে অফরাধী মনে গইজ্জে, আঁত্তু গম লাগের তো। হাঁদের দে ইয়ান আরো গম লাগের। হাঁদাই, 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 চাই কেন গরে চাই। আদম আলাইহিস সালাতু ওয়াস সালামে হাঁদি, শেষ ফইজ্জন্ত আতিক্কা খিয়াল অইয়ে। রব্বুল আলামিন, বেহেস্তর মধ্যে যে সমত আছিলাম, আরশে আজমর যুগ্য নজর গরি চাইলাম, এডে দেক্কি দি, এই আরশে আজমর মধ্যে এক্কান লেহা দেক্কিলাম, ইয়ান অইয়ে দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আরশে আজমর মধ্যে লা ইলাহা ইল্লাল্লাহ ইয়ান তোঁয়ার নাম, মুহাম্মদ রাসূলুল্লাহ ইয়ান তোঁয়ার হাবিবর নাম। রব্বুল আলামিন, আইজ্জে 300 বছর যাবত তোঁয়ার দরবারর মধ্যে কান্নাকাটি গরির। আল্লাহ রে, তুঁই দয়া গরি, মায়া গরিয়েরে, তোঁয়ার হাবিব যিবা মুহাম্মদুর রাসূলুল্লাহ হইয়্যো, আরশে আজমর মধ্যে লেইখ্যো, এ হাবিবর উসিলা ধইল্লাম, ইবার উসিলায় তুঁই আঁই যে ভুল্লান গইল্লাম, আঁরে ক্ষমা গরি দঅ। আল্লাহ হঅদে, তুঁই হাইন্দো দে গম লাইগ্যি, অফরাধী স্বীকার গইয্যো দে গম লাইগ্যি, আবার আঁর হাবিবর উসিলা ধইরগো দে গম লাইগ্যি। ইন বেক্কিনর উসিলায় তুঁই এতদিন আছিলা দে আব্দুল্লাহ, আজিয়াত্তুন তোঁয়ারে বানাই দিলাম দে নবিয়ুল্লাহ। এতদিন আছিলা দে কি? আব্দুল্লাহ। আঁর হাবিবর যেত্তে উসিলা ধইজ্জো, তোঁয়ারে নবিয়ুল্লাহ বানাই দিলাম। আর ইবা তো হতা ন মানে, ন মানিয়েরে অফরাধী স্বীকার গইজ্জে দে, অহংকার ন গরে দে, চোগর ফানি ছাড়ি দিয়ে দে। আল্লায় আদম আলাইহিস সালামরে কি দেহাইয়্যে? হ্যাঁ? উসিলা যেত্তে নবীরে বানাইয়্যি, তুঁই আঁর নবীর উসিলা ধরি যেত্তে ক্ষমা চাইয়্যো, তুঁই এতদিন আছিলা আব্দুল্লাহ, আজিয়াত্তুন অইতে ধরিয়েরে তোঁয়ারে বানাই দিলাম নবিয়ুল্লাহ। আব্দুল্লাহ দে নবিয়ুল্লাহ আসমান আর জমিন তফাত। আঁই তাহকিকে যাইতাম নয়। আসমান জমিন তফাত। তইলে আঁরাত্তু বুঝা ফরিবো যে আব্দুল্লাহ আর কি নবিয়ুল্লাহ। তো আঁই বুঝাইতাম চাইদ্দে ইয়ান তাকওয়া। ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। বান্দা, সবচেয়ে বেশি আল্লাহর হাছে দামি দে। আদম, তুঁই এইল্লা দামি কি অই গিয়ো গই? তুঁইও তো হতা ন মানো, ইবলিসও হতা ন মানে, তুঁইও ন মানো। কিন্তু ইবলিস মলউন অই গেল গই, তুঁই নবিয়ুল্লাহ অই গিয়ো গই। এদ্দুর পজিশন বাইল্লো কিল্লাই? একমাত্র বাইজ্জে দে তাকওয়ার দ্বারাই। কিয়র দ্বারাই? তাকওয়ার দ্বারাই। তাকওয়া ইয়ান অইলদে বড় সম্বল। বড় সম্বল, ইয়াত্তুন বড় সম্বল আর হনো কিছু নাই। তাই ভাইয়ন, আঁর হতা শেষ। আঁই বুঝাইতাম চাইদ্দে ইয়ান যে আল্লাহরে ভয় গরি, অনরা আহলে সুন্নত ওয়াল জামাতর অনুসরণ গরো। আহলে সুন্নত ওয়াল জামাতর অনুসরণ গরন, প্রিয়জন যেই ফথত গেইয়্যে, যেই ফথত আছিল, আঁরাও এই ফথত থাহি। টিঁয়ার গোলামি ন গরি, ফইসার গোলামি ন গরি, হনে কি টিঁয়া দিবো, ফইসা দিবো, অমুক দিবো, মালিক অইয়্যে দে হাওনর মালিক হন? আল্লাহ। মার ফেডত্তুন যেদিন্নে ফইজ্জে, এদিন্নে মার বুকুর মইধ্যে দুধ আনি দিয়ে দে হোদা ইবে? ইয়ার আগে দুধ আছিল নে? দুধ ইয়ার আগে থাইলে তুই টনটনাইতো। বুকু টনটনাইতো, ইয়াত্তে ন টনটনায়। তইলে বুঝো দে যহন প্রয়োজন অইয়্যে, তহন দি ফেলি। রিজিকর মালিক আল্লাহ। তো আল্লাহর ভয়, আল্লাহর ভীতি আনি, আল্লাহর ইবাদত বন্দেগি গরিবার চেষ্টা গরো এবং আহলে সুন্নত ওয়াল জামাত ইবারে ধরি রাখো। মাওলানা ইউসুফ কামালি সাহেব মৃত্যুর আগ পর্যন্ত আহলে সুন্নত ওয়াল জামাতর অনুসারী আছিল এবং এই মাহফিলরে বজায় রাইক্যি। আঁই অনরার হাছে হইয়ুম দে দলাদলি বাদ দঅ। আহলে সুন্নত ওয়াল জামাতর মধ্যে অনুসারী যারা আছে, উন বেক্কুন এক থাহ, ভিন্ন ন অইয়ো। জুবাইর গ্রুপ, মতিন গ্রুপ, অমুক গ্রুপ, সমুক গ্রুপ, হনো গ্রুপ বাদ দি ফেলো। এহন নো মতিন, নো জুবাইর। আঁরা চিনি দে আহলে সুন্নত ওয়াল জামাত। আঁরার চিন্তাধারা কি অইবো দে? আহলে সুন্নত ওয়াল জামাত। কিয়া কিয়া আঁরে হয়, হদে জাহাঙ্গীর সাহেব একজনে হদ্দে আঁর হানত বাড়ি হেই মাহবুব আঁর হাছে টেলিফোন গইজ্জে। হদ্দে জমিরুদ্দিন নেসারি ন আইয়্যে, ওর এডে গিয়ার মধ্যে ন আইয়্যে জানাজাত। আঁর লয় প্রিন্সিপালর লড়াই চলের জমিরুদ্দিন নেসারি জানাজাত আইবার লাই। কিন্তু আঁর হাছে মাদ্রাসাত হড়ি দেই দেই, কিছু হাম বাকি আছে দে, হাম ইন ধরা ফরি দেই, আইন ন ফারি। উগ্গা হদে ইবা হদে, ওড়িয়ে সারি তো, ইতাল্লাই ন আইয়্যে দে। কিয়া? তুঁই ওড়িয়ে সারি তো ন আইয়্যে মুখদি ইয়ান যে বাইর গইজ্জো, হড়িয়ে সারি। সুন্নিয়ত অইয়্যে দে কিয়াল্লাই ইক্কো। তরিকত অইয়্যে দে নফল। তরিকত কি? ন কা মাতে? তরিকতর হাজ ন গইল্লে কি বেহেস্ত ন যাইবো হইয়্যে নাকি? কিন্তু নফল। তরিকতর দ্বারাই আল্লাহর মুকাররাব বান্দা অয়, আস-সাবিকুনাস সাবিকুন, উলাইকা হুমুল মুকাররাবুন। তরিকতর দ্বারায় আল্লাহর মুকাররাব বান্দা অয়, খোদার নৈকট্যপ্রাপ্ত বান্দা অয়। কিন্তু আমলে সালেহ যুদি গরে দে অয়, নেক হাম যুদি গরে দে অয়, ভালা হাম যুদি গরে দে অয়, ইবা আবরার অইতো। আল্লাহ হইয়ে দে, ওয়া তাওয়াফফানা মাআল আবরার। তরিকত ন লইলে অসুবিধা নাই। তরিকত ইবা ফরজ নয়, তরিকত অইয়ে দে কি? নফল হঅ না। তরিকত কি? এইল্লা ফরজ। তরিকত ন লইলে তো গুনাহগার অই যাইবি গই, ফরজ যুদি অইলে। তইলে তো লক্ষ লক্ষ কোটি কোটি মানুষ তরিকত ন লর, মুসলমানর ফোয়া। বেগ্গুন কি ফরজ ত্যাগ গরেদ্দে? তরিকত নফল। নফল নামাজ এহেলা ফরন আফজল নাকি জমাত সহকারে ফরন আফজল? মাতো না চাই? এহেলা ফরন আফজল। যদিও বাজামাতে নফল নামাজ ফরন জায়েজ আছে। হ্যাঁ, জমাতে নফল নামাজ ফরন জায়েজ আছে। হ্যাঁ, ন উনিলে আঁত্তুন কিতাব হুয়া লাইবে ইয়ে ফুছার গরো। হনো মৌলভী সাবত্তু যুদি প্রয়োজন অয়, হুয়া কিতাবত্তু নাই দেহাই। আজান, কিন্তু আজান দিত ফাইত্তো নয় নফলর লাই। একামত দিন ফারিবো। আর রসুলে নফল নামাজ জমাতে ফরাইয়ে। বেদাত নয়। মিছা হতা যারা বেদাত হয়। কিতাব বিনির অভাব, যাত্তে জ্ঞান শূন্য, ইতে নবী জমাতে ন ফরায় হইবো দে। আর রসুলে নফল নামাজ জমাতে ফরাইয়ে। মেশকাত, বুহারি শরীফর বিভিন্ন জাগার মধ্যে আইস্যে। আল্লাহর রসুলে উগ্গা বাবও বেন্দি, বাবু সালাতুন নওয়াফিলি বিল জামাত, এইল্লা বাবও বেন্দি। বুহারি শরীফত। নফল নামাজ রসুলে ফরাইয়ে। তইলে নফল নামাজ আজান ন দে, একামত ন দে। আজান আর একামত ছাড়া যুদি নফল নামাজ জমাতে ফরে দে অয়, জায়েজ। যে সমস্ত কিতাবত মকরু লেইক্কে, ইন অইয়ে দে আজান একামত দিয়েরে ফইল্লে মকরু অইয়ে দে। আলা সাবিলিত তাদায়ি ওয়াল মুওয়াজাবাত মকরু দে। অর্থাৎ আজান আর একামত দিয়েরে যুদি ফরিলে মকরু দে। আজান আর একামত ছাড়া যুদি ফরে দে অয়, নফল নামাজ জমাতে ফরন কি আছে? জায়েজ আছে। কিতাব হুয়া লাগের ফুছর, যুদি অনরারে কেউ যদি নাজায়েজ হয়, নইলে কিতাব বেডা হুয়া লাগের হঅ। তার যেতুয়া লাগে বুলি হয়, আঁই এতুয়া কিতাব আনি দিম। এতুয়া কিতাব আনি দিম। আর হতা আছে না? হুয়া লাগের। আঁর লই মৌলানা আহমদুর রহমান সাবর লই মোনাজারা অইয়্যে। মৌলানা আহমদুর রহমান সাবর লই নফল নামাজ বা জমাতে ফরন লইয়েরে মোনাজারা অইয়্যে। চোগত চুমু দন লইয়েরে হতা উইট্টে। তারাবি নামাজর ফরদি আত তুলি মোনাজাত গরন লইয়েরে হতা উইট্টে। মৌলানা আহমদুর রহমান সাব দুনিয়াত্তুন গেইয়ে গই। আঁই মিছা দুনিয়াত লই গেইয়ি গই, ও আঁছা দুনিয়াত গেইয়ে গই। কিন্তু মৌলানা আহমদুর রহমান সাব আঁর লই মোনাজারা গরনর ফরে লাস্ট ও আঁরে হন্ডাদারা মাদ্রাসার মধ্যে ফরাইয়্যিল। তহন আঁর ওস্তাদ ইন্দি, কিন্তু আঁর ওস্তাদরে আঁই ছার ন দি। আঁর ওস্তাদরে আঁই ছার ন দি। না, অনে আঁর ওস্তাদ অইত ফারন, কিন্তু আঁই ইয়ান মাইনতাম নয়। ছার ন দি। কা, বউত সমর মধ্যে হযরত ইমাম আবু হানিফা রহমতুল্লাহ আলাইহিরে ছার ন দে আবু ইউসুফে, ইমাম মুহাম্মদে ছার ন দে। আঁই কিল্লা ছার দিতাম? আঁই ছার ন দি। লাস্টদি কিতাব যেত্তে খুলি দিলাম, দেহাইলাম। তো আঁরে হদ্দে, তুঁই যে এই অল্প বয়সত, আঁর বয়স আছিল দে এই সমর মধ্যে 28 বছর, ওর বয়স আছিল দে 71 বছর। আকাশ অনেক ব্যবধান, 71 বছর বড়। তই আঁরে হদ্দে, তুঁই এই অল্প বয়সত যে ইদুন কিতাব চাইয়্যো, আঁই তোঁয়ার হায়াত দারাজিল্লা দোয়া গরির। তবে আঁই যুদি মারা গেলে, আঁর জানাজার মধ্যে তোঁয়ার থাআ ফরিবো। আঁরে হতা হই দিয়ে। তে এডে নফল নামাজ বা জমাত লইয়েরে হতাবার্তা উইট্টিল। বউত হতাবার্তা গিয়ে। তো যাই হোক, নফল নামাজ জমাতে ফরন যদি আফজল, জমাতে ফরন আফজল নয়, জায়েজ দে। কিন্তু এহেলা ফরন কি? উত্তম। এহেলা ফরন কি? আঁরা এডে শবে রাইত্তা নামাজ জমাতে ফরির কিল্লাই? যেহেতু আম হাস বেক্কুন মসজিদর মধ্যে আইয়্যে। জমাতে ফরিলে অনেক মানুষ মসজিদত আইয়্যে, জমাতে ন ফরিলে ন আইয়্যে। তো ইতারে মসজিদর মধ্যে আনি আল্লাহ আর রসুলর হতা হইলে অসুবিধা আছে না? হঅ না বা? কিন্তু অসুবিধা নাই। যেন নাকি উদাহরণস্বরূপ, আঁই আঁর মাদ্রাসার ফুদি বাদামতলা এক্কান আছে। বাদামতলাত্তুন আঁই গাড়িত গরি আইর, রিকশাত গরি, আঁর পাশে যিয়ে বইস্যে ইবারে হইদ্দে, আঁই দে ওয়াজত দে ছাড়াই দিতাম গম অইতো। তই ড্রাইভারে হদ্দে, হুজুর, ন ছাড়িয়ন অনে। ওয়াজত দে ন ছাড়িয়ন। আঁই দে কিয়া? হদ্দে হুজুর, অনে বাদামতল শবে কদরর রাতিয়ে অনে তকরির গইল্লেন। বাজামাতে নফল নামাজ ফরাইলেন শবে কদরর রাতিয়ে। এসে অন্যদি বেশ 28টুয়া ডাহাইত এডে ঢুইক্কে মসজিদর ভিতরে অনর ওয়াজ হুনিবার লাই। হদ্দে এই 8-10 জনর ডাহাইতে উনে বরহল ব্রিজল্লা মারে মানুষরে হইত্যা গইজ্জে। এইল্লা হদুগুন হইত্যা খুনি ডাহাইত উন অনর ওয়াজ হুনিয়েরে এহন ফাক্কা নামাজি অই গিয়ে, ডাহাতি ছাড়ি দিয়ে। তো অনে কি ওয়াজ ছাইত্তে লাইগ্গন দে? অনে ওয়াজ ন ছাড়িবেন। অনে ওয়াজ ছাড়লে সমস্যা আছে। ন ছাড়িবেন, মানুষ হেদায়েত অক। ডাহাতি ছাড়ি দিয়ে। তইলে উন জমাত চলদ্দে, ডাহাইত উন আইয়েরে জমাতত শরিক অইয়ে দে। অনা ওয়া, যদি জমাত ন চইলতো তই শরিক অইতো না? তইলে জমাত চলদ্দে, জমাতর মধ্যে শরিক অইয়ে ডাহাইত উন আইয়েরে। হ্যাঁ? জমাতত আইয়েরে আল্লাহ হেদায়েত গরি ফেলাইয়ে। ঠিক আছে না নাই? খেয়াল রাইক্কো, ইতাল্লাই আঁরা শবে কদর যদিও বা আফজল এহালা ফরন, ইয়ার ফরে আঁরা শবে কদর, শবে বরাত ইত্যাদির নামাজ সিন আঁরা কি গরি? জমাতে ফরাই। যাতে আরগো যারগো বিয়াক্কুন আইয়েরে উপস্থিত অয়, আইয়েরে ইতারা লইয়েরে কিছু আঁরা কি গরিত ফারি? হেদায়েত গরিত ফারি। এই হেদায়েত হয়তো আঁর হেদায়েত আল্লাহর রহমতে আষ্ট জন ডাহাইত কি অই গিয়ে? ডাহাতি ছাড়ি দিয়ে। হ্যাঁ? তুই শুকরিয়া ন নিয়ে? ইয়াত্তুন শুকরিয়া আর কি? আঁই ইন্দি পশ্চিম বারসারা আঁর মাহফিলত দঅত দিয়ে আঁই লইতাম ন চাইর। ফরদি লই, হদ্দে হুজুর, আঁরা অনরে দঅত আইস্তাম হই দি, অন বসিল্লা মিজির বাজারর মধ্যে কিতাব খুলিয়েরে ওয়াজ গরিগিলান। হদ্দে আঁর আঁত্তু ওয়াবি মাদ্রাসাত লেহাফরা গরির। অনর এই তকরির হুনিয়েরে একই সাথে আঁরা 42 জন ওয়াবির ফোয়া এদিনে সুন্নি অই গিয়ে। 42 জন একসাথে। তো ইয়ান শুকরিয়ার হতা নয় না বাজি? অনরা দোয়া গইজ্জন দে তো ইয়ান সম্ভব অইয়ে, ব্যবস্থা অইয়ে। তো অনরার হাছে আর অনুরোধ গরি, আঁই বুঝাইতাম চাইদ্দে ইয়ান, জমাতে নফল নামাজ ফরন যদিও জায়েজ, কিন্তু এহালা ফরন আফজল, এহালা ফরন আফজল। ফরজ নামাজ এহালা ফরন গুনাগার। এহালা ফরন কি? গুনাগার। জমাতে ফরন ফরা ফরিবো। কারণ জমাতে সুন্নতে মুআক্কাদা, আল বাহরুর রায়েকর মধ্যে ওয়াজিব অইয়ে। তইলে ন ফইল্লে গুনাগার অইবো, জমাত যদি ন ফরো দে অয়। তইলে ফরজ নামাজ জমাতে ফরন কি? ওয়াজিব অথবা সুন্নতে মুআক্কাদা, দুনান তো এক বরাবর। এহন তইলে নফল জমাত ফরা ন ফরে, এহালা এহালা যার হাম তাল্লাই। আর ফরজ ইবা অবশ্য কি গরা ফরে? জমাতে ফরা ফরে। সুন্নিয়ত ইবা অইলদে ফরজ। সুন্নি কি? ন মাতের। সুন্নিয়ত ইবা কি? ফরজ। আর তরিকত অইলদে নফল। নফল ইবা যার হাম তাই গরিবো, যার ফিরর হাম তাই গরিবো। যাত্তে যার গম লাগে, তারে ধরিবো ফির। আঁই তো এই যাবত অমুকরে ফির ধরে হই, আঁই কি আর হাছে পাবলিসিটি ন গরি। মাইনষে আঁত্তুন যদি ফুছার গইল্লে এস্তেহারা গরো হই দি। এস্তেহারা গরো, এইল্লা হই দি। হ্যাঁ, তবে আঁর মারে এস্তেহারা গইত্তাম ন হই। আঁর মারে হদ্দে ফুত, আঁই এক্কানা তরিকতর হাছ লইতাম চাই। আঁই হইদ্দে মা, এই সোজা লইবেন না কঠিন লইবেন? হদ্দে সোজা লইয়ো। আঁই তইলে তাহের সাব হুজুরর আতত বাইয়াত অই যাম। আঁই তইলে দিব্যা যাইয়েরে আঁর মারে তাহের সাব হুজুরর আতর মধ্যে বাইয়াত গরাই দি। আঁই নিজে গরাই। কি আঁর মা হন্নত অইয়ে দে? সস্ত অইয়ে দে। আঁর ফরিবারে হদ্দে আঁই তরিকত লইতাম চাই। আঁই তুই হুন্না চ, হদ্দে যিয়ত কঠিন ন জানো সোজা বস, হদ্দে যিয়ত মানে বেশি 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 ফায়দা ফাইয়ুম, ইবা চাই। তহন আঁই জালালউদ্দিন সাব হুজুরর আতত, আলিশর জালালউদ্দিন সাবর আতত নই দাই তরিকত লই। বট মনা অওয়া ফরিবো, ক্ষুদ্র মনা অইলে অইতো ন। এতব্বরে ফেতুনির ফোয়ার দিক্কে ক্ষুদ্র মনা লইয়েরে জীবন যাপন গরন ন সাজে। ইসলাম বৃহৎ, তরিকত অইলদে নফল, নফল যার যার ফির তাল্লাই, যার ফির তাল্লাই, যেই নফল হাম গরত তাইবো, ইদিন তো নাফেলা জিনিস, ই মাইনষর হঅনর দরকার কি, প্রয়োজন কি আছে? কিন্তু সুন্নিয়ত ইয়ান অইলদে কি? ফরজ। এই ফরজ নামাজ যেন একসাথে ফরন ফরজ, সুন্নিয়ত ইয়ান যেহেতু ফরজ, বেয়াগ্গুন উক্কুমারে দলাবদ্ধ আননাও ফরজ। আঁই বুঝাইতাম চাইদ্দে ইয়ান। তাই আশা রাখি, আঁর সুন্নি ভাই অলর হাছে অনুরোধ গরির, ওলামায়ে কেরামর হাছে অনুরোধ গরির, এবং নতুন এহন বর্তমান যারা নতুন উইট্টো, আঁই তোঁয়ারার হাছে অনুরোধ গরির দে, এই তোঁয়ারা বেয়াগ্গুন এক থাইবা, জুবাইর মতিন নয়, মনে মনে খেয়াল গরি আঁরা বেয়াগ্গুন আহলে সুন্নত ওয়াল জামাতর অনুসারী। এই আহলে সুন্নত ওয়াল জামাতর অনুসারী ইয়ান অইয়েরে, এক অইয়েরে গিয়া উরিবা। আরেক্কান জিনিস হাসানা হাছে অনুরোধ গইজ্জুম, এডে এহন নতুন নতুন বিভিন্ন, অনর আব্বা থাকতে আঁরা ছাত্র আছিলাম। হাসানর আব্বা যে সমত আছিল, এক সময় আঁরা ছাত্র আছিলাম, ছাত্র আছিলাম দে। এই আঁরা ছাত্র আছিলাম, কিন্তু আঁরারে ডাকি ডাকি, "অ জাঙ্গির এন গর, অ জাঙ্গির তুঁই আইয়ো, অ জাঙ্গির অমুক অইয়ো, এসা অইয়ো, তেসা অইয়ো", আঁরারে হই। অনুরূপ ভাবে আঁই হাসানর হাছে অনুরোধ গরিগুম, হাসান, হাসানর বাফর চরিত্র লক। আজিয়া দিদারুল মুস্তাফারে আঁই ন দেখির। ইবা বাংমারা ইন্দি খুব এলমদার ফোয়া, কামেল ফইজ্জন্ত ফরার। দিদারুল মুস্তাফা? হ্যাঁ? আঁই দিদারুল মুস্তাফাত্তু ফুছার গরি দে, হাসানে তোঁয়ারে দর দিয়ে না। আমতা আমতা গরর। আমতা আমতা গরর। ভবিষ্যতে এলাকার মধ্যে যদি উন ফোয়াছা লেহাফরা গরের, ইতারারে ডাহিবা। বাংমারা, কাতারিয়া, উন বেয়াগ্গুনরে ডাহি, বেয়াগ্গুনরে এই হাজর দায়িত্ব ন দি দিবা। তোঁয়াত্তু স্বেচ্ছাসেবক অওয়া ফরিবো, এক্কান দিলে লওয়া ফরিবো, মাদ্রাসা ছাড়ি লওয়া ফরিবো, সুন্নিয়তর মিক্কা চাওয়া ফরিবো। এইভাবে ইতারারে বুঝাই, সুন্নিয়ত বেয়াগ্গুন যাতে এক থাকে, বেয়াগ্গুনর হাম ধরাই দন মানে ইতারার এক আনন। ইতারা ছাড়া চলন যার, কিন্তু কি গো, এক অইবাল্লা গরা ফরের দে। এই আঁই অনুরোধটান গইল্লাম, বেয়াগ্গুন ছাত্র যুন আছে, জামিয়া আহমদিয়া সুন্নিয়া, আঁরার এই বিভিন্ন মাদ্রাসার, সুন্নি মাদ্রাসার ছাত্র বেয়াগ্গুনরে ডাহি, এই ভবিষ্যতে যাতে রৌনক অয়, আলোকিত অয়, এইভাবে মাহফিল্লান ফরাইবার অনুরোধ জানিয়েরে আঁর বক্তব্য শেষ গরির। এহন ইবা আঁর বন্ধুও, ইবা তো কণ্ঠ আল্লাহ দিলে মাশাআল্লাহ দেখিবেন। একবারে খুব সুন্দর কণ্ঠ, কণ্ঠ লই ওয়াজ গরিবো। আর আঁর বন্ধু, ক্লাসমেট, একইবারে 1992 সালর মধ্যে দুনোজন কামিল পাস গইজ্জি দে। এই তেইও আঁইও, আঁই জমিরুদ্দিন নেসারিও 92ত কামিল পাস, এই তেইও 92ত কামিল পাস, আঁইও 92ত কামিল পাস। তই এই তেইর ওস্তাদ যুন, আঁর ওস্তাদ উন, এডে আঁর ভাইয়েরে দিয়েরে, যে বন্ধুরে দিয়েরে, আঁই শেষ গরির। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.